พี่น้อง มื้อนี้ข้อยนอนโรงแรม เว้าดังบ่ได้เด้อ เสียงมันสิซอดไปห้องผู้อื่น อยากอายเขา แล้วบัดนี้ก็บ่ได้เอาไอแพดมาพร้อม บัดนี้นะ บัดนี้ข้อความข้อยก็เลยบ่มีแนวสิอ่าน ข้อยเลยจำแล้วก็มาเว้าเอา ข้อความบางข้อความอาจสิผิดพลาดไปจักเล็กจักน้อย อย่าสิว่าข้อยเป็นฤๅษีแปลงสารเด้อ มื้อนี้สิมาเว้าเรื่องน้าบ่าวอาร์ตของน้องเพชรน้องพลอย พี่น้องเอ๋ย เกิดประเด็นดราม่า มีคนลาวมาว่าลาวความนั่นความนี่ พี่น้องเอ๋ย ลาวบอกว่าลาวอยากใช้ชีวิตเป็นโสด อย่าให้ลาวทำงานยาก ทำงานแบบอยากเป็นเล็บเลย อย่าให้ลาวไปเป็นคู่จิ้นคู่เจิ้นกับผู้นั้นผู้นี้เลย ให้ติดตามลาว เพราะว่าติดชอบในผลงาน พะนะว่านั่นน่ะ บ่อยากให้ติดตามว่าไปเกาะกระแสเป็นคู่จงคู่จิ้นผู้นี้ พะนะว่านั่นน่ะ ที่เว้ากัน ที่พูดคุยกันเรื่องของงาน พูดคุยแบบมารยาท อย่าจับให้เป็นคู่จิ้นเลย พะนะว่า บัดทีนี้กว่าสิเดียด มันมีคนส่งข้อความมาหาลาว บอกว่า น้องอาร์ต พี่ว่าถ้าไม่รักน้องก็อย่าไปเกาะกระแสน้องเลย สงสารลูกผู้หญิงเพศแม่ ว่าซั่นว่านั่นน่ะ ว่าลาวไปเกาะกระแสผู้ใดผู้หนึ่ง พี่น้องเอ๋ย ลาวก็เลยแคปหน้าจอนั่น แล้วก็เขียนว่า ลาวใช้ชีวิตชัดเจน บ่เคยว่าสิไปเกาะกระแสผู้ใด และบ่คิดว่าสิไปเกาะกระแสผู้ใด ลาวสิไปเกาะกระแสผู้ใด พี่น้อง อาร์ต อัธชัยเขาดังกะดอกกะเดี้ย ถ้าเขาสิเกาะ เขาไปเกาะพี่อ้ายบอย ศิริชัย ไปเกาะเอื้อยแอน อรดี ไปเกาะเอื้อยเกาะพี่อ้ายเขาสิบ่ดีกว่าติ สองคนนั้นดังกะดอ ดังมาเป็นพลุแตกระเบิดแตกพุ้นตั๊ว สิไปเกาะผู้อื่นผู้อื่นให้เป็นขี้ปากคนเฮ็ดหยัง โอ้ แล้วลาวก็บ่จำเป็นต้องเกาะ เพราะปัจจุบันนี้อาร์ต อัธชัยก็ดังระเบิดเถิดเทิงแล้วพี่น้องเอ๋ย โอ้ยเนาะเฮ้ย แล้วบัดนี้นี่ลาวก็บอกว่า อันไปใดคนเดียว กินข้าวคนเดียว ไปใดคนเดียว แสดงให้รู้ว่า โสดค่ะ โสดค่ะ แต่ก็มีโพสต์แปลกๆ อยู่โพสต์หนึ่ง จากเพจของอาร์ต อัธชัย ใจเกินร้อยแฟนเพจ ของลาวมีสองเพจเด้อ เพจหนึ่งเป็นเพจภาษาไทย อาร์ต อัธชัย ใจเกินร้อยแฟนเพจภาษาไทย แล้วก็เป็นภาษาอังกฤษ อาร์ต อัธชัย พี่น้องเอ๋ย อัธชัยอาร์ต ซะดอก อันเพจอันภาษาไทยนี่เขียนว่า เขียนเป็นแปลกๆ ว่า มีแฟนแล้วครับ รักแฟนมาก ว่าซั่นว่า แต่ก็มีภาษาอังกฤษหม่องท้ายว่า April Fool Day เขาเจ้าบอกว่าเป็นวันแห่งการโกหก พะนะว่า แสดงว่าบอกว่ามีแฟนนี่ ลาวขี้ตั๋ว ความจริงบ่มีดอก แล้วก็มาโพสต์อีกว่า บ่อยากมีแฟนดอก อยากเป็นโสด บ่อยากมีแฟนดอก คันมีแฟน บ่อยากมีความรักแล้ว คันมีความรักแล้วย้านเป็นบ้าเป็นเบ็ด คือจั่งบ่าวเบนซ์กับสาวเอโอ ว่าซั่นว่านั่นน่ะ และสุดท้ายก็โพสต์บอกว่า ไม่มีหรอกคู่จ้งคู่จิ้นน่ะ มีตั้งแต่คู่แฝดน้องเพชรน้องพลอย นี่แหละคือเจ้าของหัวใจของอาร์ชี่ ว่าซั่นนะ ตกลงบ่มีผู้สาวเทื่อ บ่มีแฟนเทื่อ คู่จิ้นก็มีแต่น้องเพชรน้องพลอย น้าบ่าวอาร์ตของน้องเพชรน้องพลอย อย่าไปจับให้ลาวเป็นคู่จิ้นผู้นั้นผู้นี้ แล้วลาวก็บ่ได้ว่าลาวสิไปเป็นจิ้นกับผู้นั้นผู้นี้ ลาวบ่ได้ว่าสิไปเกาะกระแสผู้ใด บ่จำเป็นต้องเกาะกระแส โสด บอกเลยว่าโสดตอนนี้นะ เข้าใจตามนั้น นี่คือเรื่องราวของน้าบ่าวอาร์ตของน้องเพชรน้องพลอย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ